తుమ్ములు అధికంగా వస్తుంటాయి కొంతమందికి. దానికి అత్యంత ముఖ్యమైన కారణం ఏంటి అంటే అలర్జిక్ రైనైటిస్. అలర్జీ వల్లే తుమ్ములు ఎక్కువ వస్తుంటాయి. ఆపకుండా తుమ్ముతా ఉంటారు పాపం. సో, దానికి సింపుల్ చిట్కా ఏంటి అంటే గనక యాక్చువల్‌గా స్టీమ్ ఇన్‌హలేషన్ ఉంటుంది. అది తీసుకుంటే కొంతవరకు తగ్గుతుంది. కానీ ఇవి వాడినప్పటికీ కూడా చలిగాలి తగలకుండా చూసుకుంటే కూడా తగ్గిపోతుంది. ఇవన్నీ చేసినా తగ్గకుండా కొంతమందికి అలర్జిక్ తుమ్ములు బాగా వస్తుంటాయి. దానికి లూకాస్ట్ అండ్ లీవోసిట్రిజిన్ అనే టాబ్లెట్ ఒకటి ఉంటుందండి. ఆ టాబ్లెట్ వాడితే వెంటనే తగ్గిపోతుంది. అది రాత్రిపూట డైలీ వేసుకుంటే బాగుంటుంది. బాగా ఎక్కువ ఉంటే పగలు కూడా వేసుకోవచ్చు. లూకాస్ట్ LEUCAST ప్లస్ లీవోసిట్రిజిన్ కాంబినేషన్ అనమాట. థ్యాంక్ యూ.